কিতা খিয়াল? কিতা তোমার খিয়াল? তোরে আমি কতবার বুঝাইয়া কইলাম যে তোর লগে আমার যাইতো না, তুই আমারে বালা পাইস না, অন্য হিসাব করি বালা পা। বুঝছস, অন্য হিসাব করি তোর বিয়া হোক, আমি দোয়া করি। তোর বিয়ার সময় আমি, বুঝছস নি, নিজে গান গাইমু, গীত গাইমু, তোরে অন্য জাগাত বিয়া দিমু, তুই আমার চাচা ঘরো বইন, ইখান কেনে বুঝছস না? আমি তোরে বিয়া করতাম না, ভালা করি। তুমি অত হারামির লাখান চোখ উল্টে তুমি আমার লগে মাতরায় কিলাখান, হ্যাঁ? ও মাতগুন তোমার মুখে দিয়া আইলো কিলাখান? আমি তোমারে কত বালা পাই। এরে হুনো, বারবার কইরাম তোমার ইতা কথা উধরাও, উধরাই তুমি সুন্দর করি কও আমারে তুমি বালা পাও। যাও রে, মনো অলান কর কিতা যে কইতাম, কিতা যে মাততাম। এ বাচ্চা, তোর মাত কথা হুনিয়া মনাইর মগজ অই গেছে গরম। বাড়িয়া করবা নরম, ফাইলবে পাবলিকর গেছে শরম, বুঝছস নি? হুন, বাবা যখন মরইন, বুঝছস নি, তখন আমারে উঠিয়া কইছে, "মনাই মিয়া, একটা কথা হুনো।" কইলাম, "বাবা, জি কউক্কা।" উঠিয়া কইছইন, "নিজর মাঝে জীবনে খেশি করিও না, নিজর মাঝে খেশি করবায়, কুটুমিতা করবায়, সম্পর্ক নষ্ট করবায়।" ওটার লাগি আমি চাই না, বুঝছস নি? দেখ, আমার চাচা, আমার বাবা মারা যাওয়ার বাদে কত মায়া করইন, কত মায়া করইন। তোর মায়, আমার চাচি আমারে মায়া করি, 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 বুঝছস নি? কুলো ফুটি করি মানুষ করছইন, বড় করছইন। আর অখন যে আমি কিতা অইতাম নি, ও ঘরর দামান? ইম্পসিবল। এরে,